ජපා කුසුම සංකාසං කාශ්‍යපේයං මහද්‍යුතිං තමෝරින් සර්ව පාපගණං ප්‍රණනෝස්මින් දිවාකරං දදි සංකතෝ සාරාභං සීරෝධානීව සමුද්භවං නමාමි සසිනං සෝමං සම්බූර්මකුට භූෂණං ධරන්න සර්ව සම්භූතං විද්‍යුත් කානත සමුද්දවං කුමාරං සකති හස්තං තං මංගලං ප්‍රණමාම්‍යහං ප්‍රියාංගු කලිකාශ්‍යාමං රූපේනා ප්‍රතිසම්බුධං සෞම්‍යං සෞම්‍ය ගුණෝපේතං තං බුධං පනමාම්‍යහං දේවානං ච ඍෂීනං ච ගුරුං කාංචන සන්නිභං බුද්ධි භූතං ත්‍රිලෝකේසං තං නමාමි බෘහස්පතිං හිමි කුන්ද මුතලාභං දෛත්‍යානං පරමං ගුරුං සර්ව ශාස්ත්‍ර පවකතාරං භාර්ගවං ප්‍රණමාම්‍යහං නීලාංජන සමාභාසං රවිපුත්‍රං යමාග්‍රජං ජායා මාර්තණ්ඩ සම්භූතං තං නමාමි ගණේශ්වරං අර්ධකායං මහාවීර්යං චන්ද්‍රාදිත්‍යං විමංගලං සංහිතාර්හ සම්පුතං තං රාහුං ප්‍රාණමාම්‍යහං පලාස පුෂ්ප සංකාසං තාරකාගමසනකං රුද්‍රං රෞද්‍රාත්මකං ගෝරේ තං කේතුම් පනමාම්‍යහං ඉති ව්‍යාස මුකෝද්ගීතං යහ පටෙත් සුසමාහිත දිවා යදිවා රාත්‍රෝ විඝනස්යානති විශ්රුති මවිස්වර්ය මතුලං තේසං මාරෝග්‍යං පුෂ්ටිවන්දනං නරනාරි නාපනාංච භවේ දුසවක්ඛනාසනං ග්‍රහ නක්ෂත්‍ර චාපීඩා දසකරාග්නි යමුද්භවං තං සර්වා ප්‍රසංමයං නති ව්‍යාසේ භූතන සංසය සර්ව මංගල මංගල්‍යං සර්ව දෝෂ නිවාරණං සර්ව රෝග නිවාරණං ච ආයු වඩ්ඩන්ති මුත්තමං.